ఏమండో. హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ దేవి. బాగున్నారా? ఏమండో ఇది చూసారా, ఛానల్కి స్వాగతం అండి. ముందుగా కొత్త వాళ్ళు ఎవరైనా మన ఛానల్ చూస్తున్నట్లయితే కనుక దయచేసి సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ సింబల్ని ప్రెస్ చేయండి. సో దట్ నేను చేసే అన్ని వీడియోలు మీరు వెంటనే చూడగలుగుతారు. ఇక వాతావరణం చాలా చల్లగా మారిపోయిందండి. ఈ చల్లటి వాతావరణంలో వేడివేడిగా ఏదైనా తింటే బాగుండు అనిపిస్తుంది కదా. ఆ వేడివేడిగా తినేదేదో హెల్త్కి మంచిదై ఉంటే ఇంకా బాగుంటుంది కదండి. మరి ఇవాళ ఈ వాతావరణం మారడం వల్ల వచ్చే జలుబు, దగ్గు ఇలాంటి వాటికి మన అమ్మమ్మల కాలం నుండి వచ్చే కాఫ్ కోల్డ్ సిరప్ అండ్ వేడి వేడి వామాకు వడలు ఇప్పటి వరకు ఎవరు యూట్యూబ్లో పెట్టనిది అండి. అదేంటో చూసేద్దామా అండి. ఇక చూసే ముందు మన ఛానల్లో వ్యాండరింగ్ జూ గివ్ అవే నడుస్తుందని అందరికీ తెలిసిన విషయమే. అయితే ఈ వ్యాండరింగ్ జూ గివ్ అవేకి లక్కీ డిప్లో ఎలిజిబిలిటీ రావాలంటే కొన్ని రూల్స్ ఉన్నాయి. ఆ రూల్స్ నేను మీకు ముందుగానే చెప్పి ఉన్నాను. అయితే మళ్ళీ ఇంకొకసారి చెప్తున్నానండి. మన వీడియోని ఎవరైతే ఈ గివ్ అవేలో పార్టిసిపేట్ చేయాలనుకున్నారో వాళ్ళు పూర్తిగా చూడాలండి, స్కిప్ చేయకూడదు. అండ్ లైక్ చేయాలి, కమెంట్ చేయాలి, ఎవరైనా ఒకరికి షేర్ చేసి ఉండాలి. పక్క మన సబ్స్క్రైబరే అయి ఉండాలి. ఇవ్వండి మరి రూల్స్. ఇక ఇవాళ మనం తెలుసుకోబోయే మొక్క ఎన్నో ఔషధ గుణాలున్న మొక్క అండి. అది వాము ఆకు, కర్పూరవల్లి అని కూడా అంటారండి. ఇది చాలా ఔషధ సుగుణాలున్న మొక్క. ఇక ఈ వాము ఆకు అండ్ మనం నిత్యం వంటల్లో వాడే వాము రెండింటికి సంబంధం లేదండి. ఈ వాము ఆకు నుంచి వాము అయితే రాదు, అదైతే నిజం. ఈ రెండు ఒకటే అని చెప్తే నేను పొరపాటు చేసిన దాన్నే అవుతాను. ఈ వామాకులతో బజ్జీలు వేసుకుంటారు అండ్ పచ్చడి కింద వాడతారు. ఇవన్నీ తెలిసిందే మీకు. అయితే ఇవాళ మనం చేసే రెసిపీ కంప్లీట్గా డిఫరెంట్ అండి. ఈ మొక్క చూడండి, నేను ఆల్రెడీ 2-3 సార్లు కట్ చేసుకున్నాను. చాలా బాగా పెరిగింది. ఈ చిన్న డబ్బాలో నేను పెట్టుకున్నానండి. దీనికి లో మెయింటెనెన్స్, ఎక్కువ మెయింటెనెన్స్ కూడా అవసరం లేదనమాట. ఈ మొక్కలో చాలా చిన్న చిన్న వ్యాధుల్ని నిత్యం అంటే ఫ్రీక్వెంట్గా వచ్చే చిన్న చిన్న వ్యాధుల్ని నయం చేసే సుగుణాలు ఉన్నాయన్నమాట ఈ మొక్కలో. ఈ మొక్క చాలా పెలుసుగా ఉంటుంది. ఆకు పైన కింద ఇక ఈ మొక్క జీర్ణశక్తిని మెరుగుపరచడంలో ప్రముఖ పాత్ర పోషిస్తుందండి. ఇక ఈ ఆకుల రసాన్ని తీసుకోవడం వలన కడుపులో ఉన్న నిలుపురుగులు చనిపోతాయట. ఇక ఈ ఆకుల రసాన్ని మనం వాడే కాఫ్ సిరప్స్లో కూడా వాడతారంటండి. ఈ ఆకుల రసాన్ని ఉపయోగించి అమ్మమ్మల కాలం నుండి ఇంట్లోనే కాఫ్ సిరప్లు తయారు చేసుకునేవారట. మరి అప్పట్లో ఈ కాఫ్ సిరప్లు ఏమి ఉండేవి కాదు కదండి. అందుకని హోమ్ మేడ్ కాఫ్ అండ్ కోల్డ్ సిరప్ని ఇంట్లోనే తయారు చేసుకునేవారు అన్నమాట. ఇక ఈ మొక్క చాలా ఈజీగా పెరుగుతుంది అండ్ ఎక్కడ దొరికినాక సరే వదులుద్దండి. కడుపులో ఎప్పుడైనా ఉబ్బరంగా ఉంటే ఒక ఆకు నమిలితే చాలండి. ఇక ఇవాళ మనం అమ్మమ్మల కాలం నుండి తయారు చేసుకుంటున్న హోమ్ మేడ్ కాఫ్ సిరప్ అండ్ తయారు చేసుకునే ముందు ఇప్పటి వరకు ఎవరు యూట్యూబ్లో పెట్టని వామాకు వడలు ఎలా చేసుకోవాలో చూద్దామండి. ముందుగా ఒక గ్లాసు ఇలా మినపప్పు తీసుకొని శుభ్రంగా కడిగేసుకొని అలా 4 గంటలు నానబెట్టుకున్న తర్వాత గ్రైండర్లో వేసుకోవాలన్నమాట. ఇలా గ్రైండర్లో వేసుకునే ముందు నేను ఏం చేశానంటే ఒక గ్లాసు వాటర్ని తీసుకొని ఫ్రిడ్జ్లో పెట్టాను. ఇలా వేయడం వల్ల వడలు క్రిస్పీగా వస్తాయి, మీకు వడ కూడా ఉబ్బుతుందన్నమాట. ఆయిల్ కూడా లాక్కుండా ఉంటుందండి. అలా అని మరీ ఎక్కువ వాటర్ వేయకూడదు. ఈలోపు మనం వామాకుల్ని కట్ చేసుకుందాం అన్నమాట. వామాకు వడల్లోకి ఇలా పిండి దగ్గరికి అయిపోతుంది చూడండి. ఇలా దగ్గరికి అయిపోయిన పిండిని మనం తీసేసుకోవాలి. చూడండి, పిండి కొంచెం గట్టిగానే రుబ్బుకోవాలి. ఈ వడలు నూనె లాగకుండా ఉండాలి అంటే మనం పిండి రుబ్బుకునేటప్పటి నుంచి మెలకువలు పాటించాలన్నమాట. ఇలా ఈ పిండిలో కొన్ని ఉల్లిపాయ ముక్కలు, కొన్ని పచ్చిమిరపకాయ ముక్కలు, అలాగే వామాకు ముక్కలు, ఇంకా సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, కరివేపాకు అండ్ అల్లం ఇలా వేసుకుని ఇందులో రుచికి సరిపడినంత సాల్ట్ ఎవరి ఇష్టాన్ని బట్టి అంటే వాళ్ళ రుచికి తగ్గట్టుగా వేసుకోవాలన్నమాట అండి. ఇలా చెయ్యిని కొంచెం తడి చేసుకొని ఇలా చిన్న ఉండ కింద తీసుకొని
ఇలా మధ్యలో హోల్ చేసి వేసేయడమేనండి. వడకి ప్రత్యేకించి మనం వేరే ఇందులోనో పెట్టి వేయాల్సిన అవసరం లేదండి. ఒకసారి వేయడం తెలిస్తే చాలా ఈజీ. ఇది నాకు కూడా తెలిసేది కాదు. నేను మా ఆడపడుచు గారి దగ్గర నేర్చుకున్నాను. చూడండి వడ చాలా బాగా వచ్చింది కదా! అండ్ ఆయిల్ కూడా చాలా తక్కువగా లాగింది. ఇలా టిష్యూ పేపర్ వేసుకోవాలి. ఎందుకంటే మనం ఆయిల్లోంచి తీస్తున్నాం కదా! దాని మీద ఉన్న ఆయిల్ ఏదైనా వెళ్ళిపోవడానికి అనమాట. చూడండి వేడి వేడి వామాకు వడలు ఎంతో టేస్టీ, ఎంతో హెల్తీ, చాలా బాగున్నాయి కదా! ఏదైనా ఒక చట్నీతో అలా తినండి. అసలు మీరు తింటే వదిలిపెట్టరు. మరి ఒకసారి ట్రై చేసి చూడండి. ఇక ఇవాళ మనలో మన మాటలోకి వెళ్ళిపోదామండి. ఇవాళ మనలో మన మాటలో నేను అడిగే ప్రశ్న, తెలిసి కాయ కాస్తుంది, తెలియకుండా పువ్వునిస్తుంది. అదేంటండి? ఎక్కడైనా తెలిసి పువ్వు పూసి పువ్వులోంచే కాయ వస్తుంది. మరి ఇక్కడేంటో తెలిసి కాయ కాస్తుందట, తెలియకుండా పువ్వు పూస్తుందట. అదేంటో మీరే కనుక్కొని చెప్పాలండి. నా నెక్స్ట్ వీడియో పోస్ట్ చేసేలోపు మీ సమాధానాన్ని కమెంట్ రూపంలో పొందుపరచండి. ఇక క్రిందటి వీడియోలో మనం అడిగిన ప్రశ్నకి కరెక్ట్గా సమాధానం చెప్పిన వారు గ్రీన్ ప్లానెట్, కవిత, మను మనస్విని, దివ్యశ్రీ లక్ష్మి, ప్రసూదేవర, రాజేష్ కుమార్, శ్రీనివాసు ఏ, విజయలక్ష్మి గనిశెట్టి. వీళ్ళండి కరెక్ట్గా సమాధానం చెప్పిన వాళ్ళు. కంగ్రాచులేషన్స్ అండి. థ్యాంక్ యూ సో మచ్. అండ్ కరెక్ట్ ఆన్సర్ వచ్చి వీణ, గిటార్ అండ్ వేణువు, ఇవి కూడా కరెక్టేనండి. ఇక అమ్మమ్మల కాలం నుండి తయారు చేసుకునే కోల్డ్ కాఫ్ సిరప్ గురించి తెలుసుకుందామండి. ఈ కోల్డ్ కాఫ్ సిరప్ చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు వాడచ్చు. అయితే చిన్నపిల్లలు వాడేది ఏంటంటే, ఇలా వామాకులను తీసుకొని శుభ్రం చేసుకొని 2 చేతులతోటి ఇలా నలుపుకోవాలన్నమాట అండి. 2 చేతులతోటి ఇలా నలుపుకొని ఏం చేయాలంటే, ఒగ్గు గిన్నె కానీ లేదంటే మీరు కాఫ్ వేసేయడానికి ఇస్తాడు కదండి క్యాప్, దాని నుంచైనా పట్టించవచ్చు, ఈజీగా అయిపోతుంది. ఇది 1 ఇయర్ పైబడిన పిల్లల గురించి చెప్తున్నాను నేను. ఇందులో ఇలా పిండేసుకున్న తర్వాత ఏం చేయాలంటే, చిన్నపిల్లలు ఇలా ఘాటుగా ఉంటుంది కాబట్టి ఇలా ఒత్తిది తాగలేరు కదండి. సో అందుకని ఒక స్పూను తేనె యాడ్ చేసుకోవాలండి. ఈ 2 యాడ్ చేసుకుని ఉదయం సాయంత్రం దీన్ని ఇవ్వడం వలన కడుపులో ఉన్న కఫం పోతుంది, జలుబు దగ్గు కూడా మాయమవుతుంది. చాలా బాగుంది కదండి ఈ చిట్కా. మన ఇంట్లో మన పెరట్లో ఉన్న మొక్కను బట్టి తీసుకొని మనం మన సొంత వైద్యం చేసుకోవడంలో ఆ తృప్తి వేరు. సో ఇలా బాగా కలిపేసుకోవాలండి. ఇలా బాగా కలిపేసుకున్న తర్వాత పిల్లలకి ఇలా ఉగ్గు గిన్నెతో పట్టించవచ్చు, లేదంటే మీరు ఎలా పట్టిస్తే వాళ్ళు ఈజీగా తాగుతారో అలా కూడా పట్టించవచ్చు. ఇక పెద్దవాళ్ళకైతే ఎలా చేయాలంటే, ఒక గిన్నెలో ఇలా వాటర్ పోసేసుకోవాలండి. ఇలా వాటర్ పోసేసుకొని అందులో వామాకులు వేసుకోవాలన్నమాట. అంటే అందులో కొద్దిగా అల్లం అండ్ పసుపు యాంటీబయాటిక్ కింద పనిచేస్తుంది అనమాట అండి. ఇప్పుడు ఈలోపు ఒక గ్లాస్లో కొంచెం తేనె, 1 స్పూన్ తేనె అండ్ 1 స్పూన్ నిమ్మరసం, ఈ 2 వేసుకొని గోరువెచ్చగా ఉన్నప్పుడు ఆ వాటర్ని ఈ గ్లాస్లోకి పోసేసుకోవాలండి. ఇలా రెడీ అయిపోయిన ఈ కషాయాన్ని, ఈ సిరప్ని పెద్దవాళ్ళు ఉదయం సాయంత్రం తీసుకుంటే మన కడుపులో ఉన్న నుండి పురుగులు చనిపోతాయి, కాఫ్ కోల్డ్ కూడా పోతుందండి. ఇక ఇవాళ నేను చేసిన ఈ వేడి వేడి వడలు, వామాకు వడలు అండ్ అమ్మమ్మ నాటి నుండి వచ్చిన హోమ్ మేడ్ కాఫ్ సిరప్ మీకు నచ్చాయి అనుకుంటున్నాను. ఒకవేళ నచ్చినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ సింబల్ని ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ యువర్ సపోర్ట్. ఇక టర్టిల్ వైన్ విన్నర్స్కి చాలామంది రిసీవ్ చేసుకున్నారని చెప్పారు. చాలా సంతోషం అండి. మీ ఫీడ్బ్యాక్ని నాకు రూపంలో కానీ, ఈమెయిల్ రూపంలో కానీ అందచేయగలుగుతారని అనుకుంటున్నాను. దానివల్ల నేను ఫర్దర్గా ఏమైనా ఇంప్రూవ్ చేసుకోవడానికి సహాయపడుతుందండి.